혼자 주식 투자하시면서 종목 관리와 새로운 종목 발굴 힘드셨죠? 머니케어 뉴스는 일반인과 직장인을 위해 적정한 포트폴리오 구성과 관리를 함께 하고 있습니다. 중개 단계 스윙 거래와 롱숏 거래를 통해 매월 15개 이상의 수익 실현을 목표로 운영 중입니다. 케어맨 클럽 회원이 되시면 프리마켓부터 장 마감까지 실시간 브리핑을 통해 변화가 많은 증시에서 적절한 투자 시나리오 대응으로 성공적인 투자 생활을 만들어 보실 수 있습니다. 변화가 많은 증시의 좋은 친구. 바로 머니케어 뉴스 케어맨 클럽 회원으로 성공적인 투자 생활을 경험해 보세요. 안녕하십니까 여러분, 성업투자 머니케어 뉴스 포트폴리오 종목 체크 진행하도록 하겠습니다. 8월 26일 현재 시간 10시 29분 조금 넘어가고 있습니다. 오전 시장의 수급 형태를 체크해보면 개인들 매수세가 들어오는 곳 같은 경우는 상당히 많이 주가가 움직이는 성향을 보이고 있고요. 대체적으로 보면 외국인, 기관은 소강 상태다라고 말씀드리고 싶습니다. 오전장에 현재까지 크게 외국인이나 기관의 움직임이 없는 것으로 봐서는 제가 볼 땐 오후장에 외국인, 기관의 움직임을 잘 또 체크해 나가는 것이 중요하다라고 생각할 수가 있겠습니다. 그래도 외국인은 선물에서 조금 포지션을 좀 잡아주니까 좀 괜찮기는 한데 기관 같은 경우는 꽤 오랫동안 쉬고 있습니다. 몹시 못마땅한 그런 형국이지 않나라고 생각이 들고 있습니다. 글쎄요, 월급들도 받아서 지금 펀드에도 좀 돈이 들어오고 뭐 이렇게 할 시점이 되긴 했는데 그런 것들이 어떻게 작동될지 좀 체크해 보도록 하고요. 하나 좀 찜찜한 것 같은 경우는 외국인하고 기관들이 지금 매수세를 강하게 잡지 않고 있는 부분들은 면밀히 또 수급 형태를 체크해 봐야 되는 그런 상황이라고 저는 생각을 하고 있습니다. 자, 그럼에도 불구하고 제가 생각할 땐 움직일 수 있는 종목들은 충분히 움직일 것이다 라고 좀 보고 있어요. 그리고 우리가 공략을 하던 종목들 중에서 나쁜 것 빼놓고 우리가 좋은 것들 같은 경우는 계속해서 뭐합니까? 전투를 치러 나가야 된다라고 볼 수가 있겠습니다. 왜 우리가 표현할 때 주식 실전이라는 표현을 쓰겠습니까? 전쟁 전자 아니겠습니까? 그래서 여러분들 그런 개념으로 좀 생각해 보시면, 근데 그걸 너무 힘들어서 하면 안 되잖아. 베테랑들은 그냥 우리가 믿고 있는 것들, 그런 것들을 계속해서 어떻게 보면 경쟁력이 있도록 진행하는 것들이고요. 제가 여러분들에게 수급평단 계산기 뭐 이런 것들 이야기를 많이 드리고 있지 않겠습니까? 예, 그것이 얼마나 중요한 건지 여러분들 아실 수가 있을 것 같아요. 여러분 경매 들어가서 물건을 확인하고 그러는 것들은 기업 내용을 확인하는 것이다 라고 말씀드릴 수가 있겠고요. 물건에 예를 들면 경매가를 갖다 제공하는 것들, 그것들을 미리 알고 있다 그러면 내 물건이 좋다라고 한다고 하면 여러분들은 어떻게 하시겠습니까? 그만큼 그 수급평단 계산기는 중요한 거다라고 볼 수가 있겠고요. 매수 주체가 어느 매수 주체인지 파악할 수도 있고, 또 어떻게 흘러가는지 알 수 있겠고, 또 예를 들어서 이런 것들이죠. 과거에 보면 삼전이나 닉스가 상당히 어떻게 돼 주가가 많이 올라갈 때 거기서 매물이 나오는 과정들을 갖다가 어느 매수 주체가 매물을 많이 던진다라고 한다고 하면 같이 움직일 수 있지 않겠습니까? 그런 것들을 갖다 알 수 있는 것들, 그런 것들이 상당히 중요하죠. 물론 우리가 다 자동으로 할 수 있는 것들이 있으면 얼마나 좋겠습니까? 그런데 인간은 말입니다. 그걸 자동으로 걸어놓고 하면 결과적으로는 글쎄요, 그런 것들 같은 경우는 짧게 치고 하는 것들은 가능한데 실질적으로 우리가 AI 거래 통해서 하는 개념을 보다는 실질로 우리가 투자하고 있는 과정 속에서 잘 활용할 수 있는 것들, 특히 이제 종목이 눌리거나 조정을 받거나 이랬을 때 어느 기준을 가지고 우리가 평단 조절해야 되는가, 이런 것도 상당히 중요하죠. 그래서 예를 들면 개념 없이 물타기 하는 것보다는 그런 부분들이 상당히 좀 중요하다라고 할 수가 있겠습니다. 자, 좋아요. 이렇게 진행해 보도록 할 테니까 뭐 저는 광고 좀 해야 되고 9월달부터 여러분들에게 또 진행을 해볼 텐데 많은 관심 부탁드리도록 하고, 필요하신 분들 같은 경우는 꼭 가지고 계시면 좋지 않을까라고 생각을 하고 있습니다. 오늘도 좋아요 눌러주시고 하이퍼 부탁드리도록 하겠습니다. 오늘 영상들은 퍼블릭하게 공개되는 날이기도 하고요. SK 하이닉스부터 체크해 보도록 하겠습니다. 제가 어제 여러분 최근에 보면 자사주 매입 프로그램 돌아가잖아요. 매일같이 60만 주 정도를 매수하고 있다는 거 여러분들 이야기 드렸습니다. 어제 제가 말씀드린 게 169만 원, 오늘 주가 정도 수준일 거예요. 그러면 이렇게 생각하시면 좋을 것 같아요. 그러니까 직전 3거래일, 4거래일 동안 평단가가 169만 원 뭐 이렇게 이야기 드렸지 않겠습니까? 그거보다 낮게 되면 또 매수가 들어오겠죠. 그래서 하이닉스 주가는 계속 어떻게 됩니까? 하방이 견고해지는 1조 정도 되잖아요. 60만 주를 계산 한번 해보세요. 제가 계산 안 돼. 616, 66, 30, 그죠? 1조 정도 되죠? 그러면 그런 개념으로 여러분들께서 생각을 하시면서 바라보시면 좋겠어요. 그러나 제가 얘기 드린 거 있잖아요. 수급평단 계산 계획 그러면 얼마요? 예, 어느 정도. 오늘은 공개하지 않도록 하겠습니다. 여러분들은 저희 케어맨 클럽 회원들 다 알고 계실 테니까. 자, 그래서 한번 생각해 보자고요. 그런 과정 속에 우리가 체크해 놓고 어디서 우리가 수익 실현해야 되는 시점을 체크할 수 있는 것들이다라고 말씀드리도록 하겠습니다. 충분히 이해가 가셨을 거라고 생각이 들고, 예, 아래쪽에서 그러니까 저는 이렇게 말씀드릴게요. 160 어제 기준으로 169만 원 여기까지는 우리가 뭐 걱정할 이유가 없다. 그러니까 우리가 그 아래쪽에서 좀 들고 있지 않겠습니까? 좀 더 가야죠. 계속 받아주는데, 그렇죠? 이게 이제 매수 프로그램 진행되면서 계속 어떻게 돼요?
이 구간에서 삼성전자는 아래로 눌렸다가 아주 난리도 아닙니다. 피곤하실 거예요. 삼성전자 보유하고 계신 분들. 우리는 삼성전자 대신에 요놈을 선택해서 왔습니다. 제가 뭐 여러분들에게 구체적으로 설명을 드리지 않지만 배당 위주로 가는 건 삼성전자는 어쩔 수가 없어요. 그죠? 금산분리법 이 부분이 해결되지 않는 이상은 계속해서 삼성생명이라든지 삼성물산에 그죠? 지분을 갖다 계속 정리하라고 할 수는 없잖아요. 그 부분이 여러분 항상 작동이 되는 부분이 있다라고 좀 생각해 볼 수가 있겠습니다. 하이닉스는 그런 부분에서 상당히 자유롭죠. 두산 체크해 보도록 하겠습니다. 엔비디아와 항상 우리가 같이 가는 종목이다. 최근에 보면 엔비디아 관련된 부분에 조금 수급은 안 좋죠. 근데 저는 이 생각은 가지고 있어요. 두산 같은 경우에 지금 여기 이거 보이십니까? 79만 원이 가도 우리는 쫄 이유는 별로 없다 이렇게 생각이 들어요. 하방에서 살살 평단 조절하고 있는 것들인데 이 아래 내려가잖아요. 그러면 직전 뭐 우리가 생각해 보면 한 1년 정도 과정 속에서 충분히 경쟁력이 있습니다. 그러니까 여러분 이 종목에 대해서만큼 위로 올라가는 거 신경 쓰고요. 아래로 좀 내려왔을 때 조금만 다시 이제 제가 평당 오늘 오후쯤에 여러분들 다시 비중 확대 준비를 좀 하고 있거든요. 그거 좀 생각해 보시면 좋겠어요. 왜 여러분 이런 걸 잘 기억해야 돼요. 지난번에 우리가 이 종목을 갖다가 얼마에 매수를 했었습니까? 그죠? 106만 6천 원이 아니었단 말이에요. 그러니까 107만 원 정도 됐단 말이에요. 근데 그 아래쪽으로 이렇게 내려오게 되거나 그 수준에 다시 한번 잡아주는 거 확인을 했잖아. 그러니까 또 그것도 우리가 공략을 또 해줄 수 있는 것들, 비중 확대 체크해 볼 수 있는 것들이다라고 볼 수가 있겠습니다. 물론 오후에 수급 현황을 파악해 보고 나서 해보도록 할게요. 왜 그러냐면 내일 엔비디아 실적에 대해서 외국인은 과연 어떻게 생각하고 있는지에 대한 수급 현황, 그걸로 보고 눈치 게임을 진행할 수 있겠습니까? 예, 진행할 수 있다라고 말씀드리도록 하겠습니다. 그 부분이 전 제일 중요한 것 같아요. 내일 만약에 전망이 네거티브 하다라고 한다 그러면 외국인은 아마 3시 반 장종가 기준에서 선물 매수를 하지 않을 거예요. 그래서 그런 것들 생각해 보시면 좋을 것 같습니다. 자, 고용 같은 경우는 여러분들에게 지금 충분히 예를 들어 3D 검사기계 이렇게 이야기를 드렸습니다. 최근에 보면 이런 쪽이 상당히 좀 성장을 하고 있다는 것들을 알 수가 있어요. 뭐 패키지 기판에서도 인텍 플러스 이런 것들도 있잖아요. 근데 그런 것들이 예를 들면 나름 최근에는 수요가 많이 늘기 때문에 계속해서 필요하다라고 볼 수가 있겠습니다. 그런 면에서 보면 최근에 조정을 받았다가 올라왔죠. 다시 돌아서 그러니까 여기서부터 이 아래쪽으로는 잡아줘야 되는 거예요, 여러분. 이건 기술적으로 그렇게 가는 거예요. 바로 위로 치면 좋지. 오늘 칠 수 있을 것 같다라고 생각을 해봤는데 여기 뭐 안 따라오는 건 뭐 나중에 뭐 들어오겠죠. 동종목 같은 경우는 기본으로 들어올 땐 15%짜리 들어오니까 뭐 그런 것들 우리가 생각해 보면서 계속 밑에서 공략을 해줘. 바로 들어와서 올라가주면 얼마나 좋겠습니까? 그거는 뭐 어떻게 보면 럭키한 것이다 라고 좀 생각하시고 일단은 우리가 계속 드리블해서 가는 쪽으로 이야기 드리도록 하겠습니다. 롯데관광개발 이거는 여러분들 10월 달까지 그냥 간다. 가는 와중에 우리가 원하는 자리 제가 말씀드렸습니다. 1단, 2단 이 자리 이야기 드렸으니까 그런 개념으로 좀 보시면 좋을 것 같아요. 우리가 갈 길은 아직도 많이 남아있어요. 우리가 15,000원만 가도 우린 땡큐 아니겠습니까? 그러니까 여러분들 여유를 가지시고 계속해서 우리가 컨트롤 하고요. 평단가 이하로 내려왔을 때 특히 이제 제가 말씀드리는 건 22이동평에서 아래쪽 이 구간에 들어오는 거나 그런 비중 확대고요. 그죠? 그 윗단에서는 계속 드리블 그리고 주가가 올라가면 또 우리가 기분 좋게 즐길 수 있는 그런 마음의 준비 하시면서 가시면 될 것 같습니다. 최근에 보면 여러분 가시권 안에 있는 종목이 상당히 많죠. 예, 그것이 상당히 중요한 거예요. 그래서 제가 6,300까지 간다는 가정하에서 어떻게 우리가 컨트롤 해야 되는가 저도 계속 계산을 해두거든요. 그럴 수 있도록 우리가 지금 계속해서 현금 비중 관리하고요. 이렇게 잘 또 종목에 대한 드립을 진행하고 있는 것들. 9월달도 우리가 장사를 해야 되잖아. 8월달 지금 17개까지 왔는데 9월달도 우리가 대략적으로 보면 그래도 15개는 또 가야 되지 않겠습니까? 자, 그런 생각 가지고 저도 지금 준비하고 있는 것들이고 여러분들 그런 과정 속에서 또 즐기는 것들 잘 또 생각하시면서 가시면 좋겠습니다. 대덕전자는 걱정할 게 없다. 어쨌든 제가 보는 내년도 그죠? 2027년도 2분기까지는 그죠? 아시겠죠? 우리가 가는 과정 속에서 계속 플레이 해 나간다. 동종목은 목표가가 여기다. 아시겠습니까? 그리고 물론 1차적인 우리가 이제 저항선 있는 곳은 여기다. 여기 61, 2평 이렇게 내려오는 곳 보이시죠? 그럼 여기서 이게 제가 말씀드린 대로 이렇게 수렴할 거예요. 이렇게 위쪽으로. 좋은 거니까. 좋은 건 위쪽으로 수렴하고 안 좋은 건 아래쪽으로 수렴하죠. 그래서 생각을 해주시면 좋을 것 같아요. 자, 오늘
오늘 현대건설 파이팅이 상당히 좋습니다. 이런 비중 40%에서 여러분 아시겠죠? 이러면 20%까지 조절하셨습니까? 잘 하셨습니까? 그래요. 이렇게 하는 거예요. 욕심 더 내도 되죠. 뭐 장중에 하신 분들 계실 거고 저처럼 13만 원대 초반에 하신 분들 계실 거라 생각이 들고 있습니다. 그리고 좀 더 봐야죠. 저는 오늘 여러분들에게 그냥 얘기 드릴게요. 아, 아니구나. 이거 이야기하면 안 되는구나. 그렇죠? 저기 여러분 요 라인 보이세요? 요 라인? 요 라인이 상당히 중요한 라인이라서 이 라인을 갖다 지금 체크를 하고 있어요. 오늘 점심 때 상당히 중요할 것 같아서 일단 계속해서 여러분 브리핑방에서 안내해 드리도록 하겠습니다. 브리핑방이 궁금하시고 좀 더 도움을 받고 싶은 분들은 바로 케어맨 클럽에 가입하시면 아주 좋을 것으로 말씀드리도록 하겠습니다. BHI, 뭐, 이것도 이런 비중 30%, 지난번 40% 가주신 분도 20% 줄여주시고요. 저는 지난번에 썼으니까 30%에서 다시 20%로 낮춘 겁니다. 그렇죠? 이 종목 같은 경우는 빈 공간이 많습니까? 예, 현대건설보다 스펙이 넓어요. 아시겠죠? 제가 생각할 때는 현대건설은 어떻게 보면 사람들의 인기도가 많은 것들이고요. 실질적으로 제가 볼 때는 하반기에 프리미엄 승강제 뭐 이런 거 여러 가지 있지 않겠습니까? 그런 것까지 생각을 해보면 BHI는 좀 더 올해 우리가 드립을 해서 가야 되지 않나라고 생각이 들어요. 일단은 우리가 충분히 하방으로 다시 눌린다 하더라도 우리가 충분히 컨트롤할 수 있는 비중으로 내려왔으니까 이제부터는 뭐요 적극적으로 드립을 해서 가는 쪽으로 말씀드려 보도록 하겠습니다. 두산 에너빌들이 따라가는 곳에 항상 뒷단에서 BHI가 I처럼 따라가고 있다라고 말씀드리도록 해보겠습니다. 글로봇 이거는 제가 어제 이야기 드렸잖아요. 이게 전체적으로 보면 32,000원 정도까지는 팔럼이 없어요. 이 아래서 눌리는 건 좀 이상한 거야, 사실은. 어떻게 보면. 그냥 왔다가 재미없으니까 뭐 이렇게 생각할 수 있는데요. 엔비디아 자가 로봇 관련된 이야기가 좀 나오게 되면 이것도 좋은 반응이 있을 겁니다. 지금 수렴한 거예요. 이렇게 정확하게 말씀드리면 이렇게 이게 보이시나요? 이렇게 수렴된 게 예. 이거 보이시면 잘하시는 겁니다. 그죠? 이게 수렴인지 아닌지 그냥 조정받은 건지 아이 기분 나빠 이렇게 하시잖아요. 그런 거 아니고 여기는 기술적으로 공략해야 되는 자리 맞습니다. 자, 그리고 동사가 하고 있는 사업 자체가 미래 확장적인 내용은 분명히 맞습니까? 예, 그렇습니다. 자, 그렇게 생각해 보시면 그런 개념으로 좀 접근해 나가신 거 상당히 중요하다. 이렇게 설명드리도록 하겠습니다. 뭐 높게 보면 여기인데, 뭐 이렇게 여기까지 우리가 봐야 될 이유가 뭐가 있겠어요? 여기 요 사이에요. 220일과 120일 이평 요 사이 들어. 그쵸? 시간이 가면 오른쪽으로 흘러가면 시간 타임이 들어가지 않겠습니까? X축이. 자, 그러면 좀 더 내려오겠죠. 저는 개인적으로 3호 정도 보고 있어요. 그렇게 짧게 보고 가도록 하겠습니다. 오늘 좀 눌린다고 섭섭해하지 마시고요. HD 현대중공업 이거 뭐 더 내려갈 데가 어디 있습니까? 저는 이렇게 생각해요. 혹시 이 숫자가 보이잖아요. 그러면 비중 확대하도록 할 거예요. 이제 준비를 하고 있어야겠죠. 종종 뭐더 내려갈 만한 상황이 뭐가 있을까라고 생각해보면 저는 없다. 팔방미인을 갖다 이렇게 무시하는 것도 처음 봤습니다. 그래서 여러분들 좀 더 여유를 가지시고 기다려 주시면 되지 않나 이렇게 말씀드리고 싶고요. 오늘 종목이 많죠. 그런데 중복되는 게 많아서 자, HD 현대마린 엔진 동종목 같은 경우 제가 목표가 변경을 하도록 하겠습니다. 그새 또 외국인이 또 평단가를 많이 낮췄더라고요. 틈새 해가지고 자 6, 5 정도로만 맞춰서 가도록 해볼게요. 단기적으로는 그렇고요. 길게 보면 여기 윗단은 분명히 맞고요. 아직도 잔존하고 있는 것들. 그래서 65와 73 이 정도 이야기 드리도록 하겠습니다. 1차, 2차. 나중에 추가 드립을 셀프로 하실 분들 같은 경우는 이 의견을 참조해서 일단은 거래해 보시면 좋을 것 같다. 그런데 어쨌든 제가 생각할 때는 3분기 실적은 2분기 대비해서 어마무시하게 좋다라는 것들만큼은 어떻게 돼요? 팩트로 이미 나와 있다라고 보시면 좋겠습니다. 자, 파이낸텍은 최근에 주가가 좀 올라오다가 다시 한번 또 오버행 이슈 맞고 또 오버행 이슈가 아니라 그냥 그죠 매크로 하카였으니까 그냥 툭 떨어진 거지. 이게 스몰 캡이다 보니까 그럴 수밖에 없습니다. 자, 그런데 최근에 보면 애플 폴드 오븐 폰, 갤럭시 Z 폴드 8 이런 것들 저는 인기가 상당히 많다 이렇게 좀 생각을 하고 있습니다. 생산량이 늘어나게 되고 뭐 이렇게 진행되면 동사가 진행하고 있는 메탈 플레이트가 상당히 중요하겠죠. 그래서 이 부분에서는 상당히 독점적이라고 볼 수가 있겠습니다. 이미 삼성전자 진행하는 건 뭐 확정적이고 이것을 좀 봐주게 되면 이것들이 모멘텀이 들어온 시점이 한 번은 있을 것이다라고 생각이 들어요. 그래서 여기다 맞춰놨는데 한 번만 더 비중 한 8% 정도 더 늘려가지고요. 나중에 평단 조금만 낮춰서 나중에 이거는 수익 낸다기보다는 그냥 우리 BEP 정도 수준에서 아니면 익절 정도 수준에서 정리하는 쪽으로 제 의견을 드리도록 하겠습니다. 그래요. 뭐 생각해보면 그렇죠. 좀 억울하죠. 저는 뭐 목표가 여기 목표가가 여기에요.
시장 컨센서스는 그게 분명히 들어올 거라고 생각이 돼요. 1번 시그널 아주 크게 들어와서 사실은 여기서 이렇게 살짝 들어와 줘야지 좋은 건데 뭐 여기서 이걸 했는지 좀 아쉽기는 합니다만 여기서 이제 수급이 들어와서 여기서 양봉 한번 팡 칠 때가 하나 있을 것 같아요. 요거 상당히 좀 중요하다라고 생각이 들거든요. 여기도 이런 게 들어왔잖아요. 그래서 이런 시그널 들어올 때 과감하게 공략을 해서 비중 확대해서 진행해 볼 생각을 가지고 있다는 점 참고해 주시면 감사하도록 하겠습니다. 이런 거 가지고 우리가 또 수익을 갖다 많이 내자 뭐 이런 뜻을 가지고 있는 것도 아니고 하반기에 더 좋은 곳들이 많으니까 적당하게 우리가 어떻게 돼요? 저는 항상 기본적인 철학이 뭡니까? 주식은 손해만 안 보면 된다. 이런 말씀을 드리고 싶어요. 그래서 버틸 수 있는 건 버티고 시간감을 조절할 수 있는 건 조절하고 수익 낼 수 있는 건 수익 내게 만드는 것들 그리고 더 좋은 곳이 보일 때는 과감하게 어떻게 돼요? 종목을 교체해 나간다. 단 손실 보지 않고 손실을 본다 하더라도 아주 적게 다른 종목이 수익이 날 때 같이 정리하거나 뭐 이런 것들을 항상 생각해. 이런 것들을 잘 못하면 안 돼요. 내가 그것들을 못하는 것도 당연하겠지. 어느 게 더 좋은지 잘 구분이 안 가는 경우도 있을 테니까 그렇죠. 여러분 자동차가 어느 차가 길거리에 다니면 더 좋은 차인지 충분히 구분이 가십니까? 뭐 그런 느낌으로 한번 바라보시면 어떨까라는 생각을 말씀드리도록 하겠습니다. 더 좋은 게 보이면 내가 손해보지 않으면 갈아타는 겁니다. 편안하잖아. 좋은 거는. 뭐 이렇게 말씀드리면 좋지 않나. 그런 게 이런 거 아니까. LS. 지난번에 우리가 10% 이상에서 수익을 냈습니다. 여러분 잘 또 기억이 나시는지 모르겠습니다. 제가 이번에 분석한 건 수급평단 계산기를 통해서 여러분들 자 여기 매집 평균 단계가 있는데 30만 원대에 4,500을 갖다 매수했어요. 어디 외국인하고 기관이 주식 수로는 한 75만 주 이렇게 됩니다. 여러분들. 자, 그러면 30만 원 밑으로 좀 내려가서 29만 원부터 30만 원 사이니까 거기서 뭐 하겠어요? 이렇게 있겠지. 그럼 저 아래로 내려가면 무조건 더 매수 들어올 거란 말이에요. 그리고 그 하단 쪽에서는 저기 아래 15만 원대야. 거기까지 내릴 건 아니잖아요. 거기까지 내려버리면 뭐 합니까? 뒤들 당하는 게 얼만데 그렇잖아요. 4,500원, 500억 정도의 수급 현황이라고 하면 충분히 여러분 그리고 이런 생각이 들어요. 4,500억 정도 매수했는데 동종목이 뭐 컨센서스가 나빠. 그렇다고 생각하면 뭐 이 종목을 버려버리겠지. 그렇지 않겠습니까? 그래서 저는 항상 체크를 하고 있어요. 그래서 그것들을 체크하고 동종목 같은 경우 LS전선, LS일렉트릭 아니 뭐 이런 것만 생각해 보면 야 그럼 괜찮지. 앞에서도 제가 4일 전기도 이야기 드린 것처럼 그래서 우리가 특별히 회사가 내부적으로 뭐 이상한 또 공시가 나오지 않는 이상은 동종목은 뭐 한다? 예, 그렇죠. 그러면 보통 보면 우리가 타겟팅 프라이스 어떻게 잡아야 돼요? 그렇죠. 보통 보면 1차 목표가는 저는 36만 원 정도 보고 있어요. 왜 그러냐면 보통 1차 차익 구간이 있고 2차 차익 구간이 있잖아요. 보통 15에서 20% 진입하는 구간이 나오면 거기서 이제 수익 실현, 차익 실현 1차적으로 좀 진행을 하면서 진행을 하겠죠. 그거 당연한 거 아닙니까? 그래서 아주 업황이 좋아서 모멘텀에 들어온다 그러면 대략 40만 원 정도까지 일단은 충분히 볼 수 있는 내용을 가지고 있습니다. 그래서 여러분들께서 이런 걸 계산해 놓고 나서 층층이 어떤 내가 목표를 설정하고 가야 되는 것 이런 것들은 애널리스트가 제공한 그 뭐라고 할까요? 리포트상의 이제 포워드 가이던스하고 좀 질이 다른 거예요. 아시겠죠? 수급적인 부분으로도 우리는 목표가를 설정하는 게 맞습니다. 단기적으로 볼 때는. 그러나서 제가 말씀드리고 있는 건 대략 보면 36 정도가 1차적인 구간이다. 그러니까 35에서 36, 이 정도 수준에서 우리가 체크업을 해주시면 되겠다라고 생각하고, 이거 살짝 한번 읽어보시면 상당히 좋겠습니다. 자, 그래서 차트로 보게 되면 우리가 지난번에 여기서 이렇게 수익 치고 나왔잖아요. 바로 그 구간이에요, 여기. 요 자리, 요 라인. 그러니까 여기서 뭐예요? 이렇게 된 건데, 한 번은 지금 뺐어. 뭐예요? 여기서 이제 한 번은 뭐 합니까? 털렸잖아요. 그러니까 조금 어떻게 돼요? 단기 차익물 같은 게 한 번 정리했다고. 다음에 올라갈 때는 지금 저점 구간이 어떻게 생각하면 여기보단 여기가 높잖아. 그럼 여기서 조금 생각하면 조금 지난번보다 조금 윗단으로 올라갈 수 있단 말이죠. 이 자리로 보이는 거죠. 그래서 3호에서 40만 원 이 구간에서 들어갈 수 있는 가능성이 단기적으로는 상당히 있다라고 말씀드리도록 하겠습니다. 시간적인 소요는 9월달 중이겠지. 9월 10일 이후 이렇게 보시면 좋을 것 같아요. 자, 오늘 제가 좀 속도를 빨리 내서 이야기 드렸는데 이 정도 속도로 이야기해도 되는 겁니다. 아마 충분히 제가 발음이 아주 좋고 또 그죠? 안내를 잘 해드리고 있으니까 농담이고요. 어쨌든 여러분들 이렇게 우리가 항상 타겟팅을 가지고 또 수급적인 부분 분석하는 거 이런 채널은 머니케어 뉴스밖에 아마 없을 거예요. 그리고 저처럼 이렇게 말도 잘하고 설명도 잘해주고 친절한 곳도 별로 없죠. 다른데 제가 채널을 보면 야 저거 왜 보지? 뭐 이런 생각을 또 많이 하는 경우가 많이 있습니다. 물론 종목에 대한 현황이나 이렇게 거창하게 설명을 하고 막 포장을 잘 하시는 분들이 분명히 있어요. 자, 지금 저는 우리가 방송 보다가 보면 아, 저 사람은 정말 말 잘하는구나. 근데요, 저는 제가 사회적 경험으로 생각해 보면
어떤 팩트를 가지고 말을 잘하는 것하고 상황을 가지고 말을 잘하는 것들은 항상 구분하십시오, 여러분들. 상황적인 부분에서 이렇게 말을 잘하시는 분들 같은 경우는 여러분들 주식 투자에는 그렇게 크게 도움되진 않을 겁니다. 그리고 어쨌든 항상 머니케어 뉴스 케어맨 클럽과 함께 하시면 즐거운 투자 생활, 또 라이프 투자 생활 이런 것들을 즐겨 나가실 수 있으니 관심 한번 가져보시면 좋지 않을까. 그리고 회원분들께서는 소급평단 계산기 이걸 어떻게 좀 해볼까라는 부분도 잘 생각해 보세요. 필요하실 겁니다. 그렇잖아요. 그렇게 생각하고요. 기대해 보도록 하겠습니다. 9월달에 신청받을 때 많은 관심 바라도록 하겠습니다. 케어맨이었습니다.